ที่โรงเรียนโพนสวรรค์ราษฎร์พัฒนาครับ ตำบลโพนสวรรค์ อำเภอโพนสวรรค์ จังหวัดนครพนม ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีเปิดโครงการคลินิกเกษตรเคลื่อนที่ ในพระราชานุเคราะห์ สมเด็จพระบรมโอรสาธิราชสยามกุฎราชกุมาร เฉลิมพระเกียรติ เนื่องในโอกาสวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว 28 กรกฎาคม 2569 โดยมีนางวิไล อุตสา ครับ เกษตรจังหวัดนครพนม นายเฉิดพันธ์ ผลวิเชียร นายอำเภอโพนสวรรค์ พร้อมโดยหัวหน้าส่วนราชการ หน่วยงานในสังกัดกระทรวงเกษตรและสหกรณ์ องค์กรภาครัฐ ภาคเอกชน และเกษตรกรในพื้นที่เข้าร่วมภายในงานครับ โดยทางท่านผู้ว่าราชการจังหวัดนครพนมค่ะ ได้นำผู้เข้าร่วมพิธี ร่วมลงนามถวายพระพรชัยมงคล เพื่อแสดงความจงรักภักดี และสำนึกในพระมหากรุณาธิคุณ พร้อมกับการเยี่ยมชมนิทรรศการเฉลิมพระเกียรติ ซึ่งจัดขึ้นเพื่อเผยแพร่พระราชกรณียกิจ และพระมหากรุณาธิคุณที่ทรงมีต่อพสกนิกรชาวไทยค่ะ ภายในงานก็มีการให้บริการคลินิกเกษตรจากหน่วยงานในสังกัดกระทรวงเกษตรและสหกรณ์ และก็หน่วยงานที่เกี่ยวข้องนะครับ อาทิ การวิเคราะห์ดิน การวินิจฉัยโรคพืช โรคสัตว์ และก็โรคสัตว์น้ำ การให้คำปรึกษา และก็ถ่ายทอดองค์ความรู้ด้านการเกษตร ตลอดจนการจัดแสดง และก็จำหน่ายผลผลิต และก็ผลิตภัณฑ์ของกลุ่มเกษตรกร และก็วิสาหกิจชุมชน เพื่อเปิดโอกาสให้เกษตรกรได้เข้าถึงบริการด้านการเกษตรแบบครบวงจร ตรงตามความต้องการของพื้นที่ และการส่งเสริมการประกอบอาชีพเกษตรกรรมให้มีประสิทธิภาพ และก็ยั่งยืนต่อไปครับ